번개는 왜 일직선이 아니라 지그재그로 떨어질까요? 사실 번개는 길을 찾고 있기 때문입니다. 번개는 구름 속에서 만들어진 엄청난 전기입니다. 하지만 공기는 전기가 잘 통하지 않습니다. 그래서 번개는 전기가 가장 잘 흐를 수 있는 길을 찾으며 조금씩 앞으로 나아갑니다. 이 과정이 아주 빠르게 반복되면서 지그재그 모양이 만들어지는 것입니다. 길을 찾는 데 성공하는 순간 강력한 전기가 한꺼번에 흐르며 우리가 보는 번개가 번쩍하고 나타납니다. 즉, 번개가 지그재그인 이유는 가장 잘 통하는 길을 찾아가기 때문이었습니다. 오늘도 하나의 상식을 알게 되셨네요.